హలో ఫ్రెండ్స్, వెల్కమ్స్ టు మై ఛానల్. ఈరోజు మాంసం స్పెషల్లో చింతపండు పచ్చిమిర్చి తొక్కు ఎలా తయారు చేయాలో మీకు చూపిస్తాను. మీరు చూసి నేర్చుకోండి. దీనికి కావాల్సిన పదార్థములు: కడాయి పెట్టుకొని కొద్దిగా నూనె వేసుకోవాలండి. కొద్దిగా అంటే కొద్దిగా 2-3 స్పూన్లు వేసుకోండి, చట్నీ కదా. తర్వాత జీలకర్ర వేసుకోండి, మెంతులు ఫ్రెండ్స్, తర్వాత ఆవాలు కొద్దిగా వేయించుకోవాలి ఫ్రెండ్స్. ఇవి కొద్దిగా చిట్టపట్లాడినట్టు కొద్దిగా వేయించుకోవాలి. తర్వాత కొద్దిగా ఇంగు వేసుకోవాలి ఫ్రెండ్స్. దీంట్లో ఫ్రెండ్స్ మనం 1 కప్పు పచ్చిమిర్చి, కొద్దిగా చిన్నులపాయలు వేసుకోవాలి. తర్వాత ఉప్పు, పసుపు, తర్వాత 1 నిమ్మకాయ సైజు చింతపండు, 20 పచ్చిమిరపకాయలు తీసుకోండి ఫ్రెండ్స్. 1 నిమ్మకాయ సైజు చింతపండు వేసుకొని సిమ్లో మూత పెట్టుకొని మగ్గించుకోవాలి. ఒకసారి మూత తీసుకొని కొద్దిగా కరివేపాకు వేసుకోవాలి ఫ్రెండ్స్. తర్వాత వీటిని కొద్దిగా అట్లా వేయించుకోవాలి. అంటే వేయించకుండా మూత తీసి వేయించుకోకూడదు ఫ్రెండ్స్, మనం మూత పెట్టి మగ్గించుకోవాలి. మధ్య మధ్యలో చూసుకోవాలి ఫ్రెండ్స్. ఇంకా ఈ పచ్చిమిరకాయలు ఉడికిపోయి దీన్ని మనం రోట్లో వేసుకొని తొక్కు చేసుకున్నాం. మీకు తొక్కు ఎలా చేయాలో చూపిస్తాను. రోట్లో అయితే బాగుంటుంది ఫ్రెండ్స్, మిక్సీలో కూడా వేసుకోవచ్చు, కానీ కొద్దిగా మరీ మెత్తగా కాకుండా ఒక మాదిరిగా అట్లా కచ్చా పచ్చిగా వేసుకోవాలి, అప్పుడే బాగుంటుంది ఫ్రెండ్స్. ఇది చల్లార్చుకొని మనం రోట్లో వేసుకొని దంచుకుందాం. ముందుగా ఫ్రెండ్స్ మనం చింతపండు వేసుకొని దంచుకుందాం. ఆల్రెడీ ఉప్పు వేసేసాం కదా ఫ్రెండ్స్. ఇంకా మనం ఉప్పు చూసి వేసుకోండి ఫ్రెండ్స్. మీకు ఉప్పు సరిపోకపోతే చూసి వేసుకోండి. ఇప్పుడు పచ్చిమిర్చి వేసుకున్నాం. కంట్లో పడిద్ది ఫ్రెండ్స్, చిన్నగా దంచుకోండి. ఎందుకంటే మరీ మంట పచ్చిమిరపకాయలు తీసుకోకూడదు ఫ్రెండ్స్, కొద్దిగా మంట తక్కువ మిరపకాయలు తీసుకోండి. వేడి వేడి నెయ్యిలో ఈ పచ్చిమిర్చి తక్కువ వేసుకుందండి, చాలా బాగుంటుంది. ట్రై చేయండి ఫ్రెండ్స్, ఒకసారి కలుపుకుందాం.
రెడీ అయిపోయింది ఫ్రెండ్స్. పచ్చిమిర్చి తొక్కు ఇలా దంచుకోవాలి. చాలా టేస్ట్గా ఉంటుంది ఫ్రెండ్స్. మీరు కూడా దంచుకోండి. ఇన్స్టెంట్గా ఏమి ఇంట్లో కూరగాయ లేనప్పుడు ఇలా వేసుకొని కొద్దిగా నెయ్యి వేసుకొని తినండి, చాలా బాగుంటుంది. ఇన్స్టెంట్గా నూరుకోవటానికి ఇది రెడీ అయిపోయింది ఫ్రెండ్స్. గిన్నెలో తీసుకుందాం. రెడీ అయిపోయింది ఫ్రెండ్స్. మనం ఒక గిన్నెలో తీసుకున్నాం. వేడి వేడి అన్నంలో నెయ్యి వేసుకొని వెన్నపూస కూడా వేసుకొని తినొచ్చు ఫ్రెండ్స్. వెన్నపూస వేసుకొని తిన్నా కూడా బాగుంటుంది. అప్పుడప్పుడు వేసిన వెన్నపూసని వేడి వేడి అన్నం వేసుకొని ఈ చట్నీ వేసుకొని తినండి ఫ్రెండ్స్. మీకు చాలా టేస్టీగా ఉంటుంది. మీరు తయారు చేసుకోండి ఫ్రెండ్స్. మంట లేని పచ్చిమిరపకాయలతో తయారు చేసుకోండి, బాగుంటుంది. మంట ఉన్నాయి అయితే కొద్దిగా మంటగా అనిపిస్తుంది కాబట్టి మీకు ఏది ఇష్టంగా ఉంటే అవి వేసుకొని మీరు తయారు చేసుకొని తినండి ఫ్రెండ్స్. పచ్చిమిర్చి, చింతపండు తొక్కు ఇన్స్టెంట్గా తయారు చేసుకొని తినచ్చు ఫ్రెండ్స్, బాగుంటుంది. మీరు కూడా ఒకసారి ట్రై చేసి చూడండి ఈ రెసిపీని. పచ్చడి ఇట్లా తొక్కుగా, మెత్తగా కాదు ఫ్రెండ్స్, ఇట్లా తొక్కుగా ఉండాలి. తొక్కుకుంటే బాగుంటుంది. మెత్తగా చేసుకోండి ఫ్రెండ్స్ ఈ పచ్చడిని, తొక్కుని. థ్యాంక్ యూ ఫ్రెండ్స్. లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి. ఎక్కువ శాతం మీరు రోట్లో దంచుకోవటానికే ప్రయత్నించండి, చాలా బాగుంటుంది. ఇంకా రోల్ అయినప్పుడు మిక్సీలో కచ్చా పచ్చిగా వేసుకోండి, చాలా బాగుంటుంది ఫ్రెండ్స్. థ్యాంక్ యూ ఫ్రెండ్స్.